ދެން ވާހަކަ ދައްކާނީ އިސްކަންދަރު ސްކޫލްގެ ދަރިވަރު އިބްރާހީމް ތާމިރު މުޙައްމަދު ހާޝިމް. ގުރުއަތުން ލިބިފައިވާ މައުޟޫޢަކީ ދިވެހި ތަރިކައާމެދު ރައްކާތެރިވާން ޖެހޭ މި މައުޟޫޢު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ބަސް މޮށުންތެރިކަމުގެ ނިޢުމަތް ދެއްވި މަތިވެރި ޙަޟުރަތަށް، ބަސްތަކުން ޙަމްދާ ސަނާޔާ ދަންނަވަން އެދި ރަޙްމަތަށް، ބަސް ފަސާޙަތްތެރި ނަބީއާ އާލުނާ އަޞްޙާބުނާ، ރުއްސަވާ ޞަލަވާތް ސަލާމާ ލައްވަވާށި ނިހާޔަތަށް. މި ދަންފަޅީގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، އިންސާފުވެރި ފަނޑިޔާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކޮންމެ ޤައުމެއްގައިވެސް އެބައެއްގެ ޤަދީމީ އަދި އާސާރީ ތަންތަނެއް ވާނެކަން ކަށަވަރު. އެގޮތުން މިސްރުގެ އަހުރާމްތަކާ އިނގިރޭސިވިލާތުގެ ސްޓޯންހެންޖްތަކަކީ ފާހަގަކޮށްލަން ޖެހޭ އެއްޗެހިތަކެއް. މިގޮތުން އަޅުގަނޑުމެންގެ ޤައުމުގައިވެސް މިފަދަ އާސާރުތަކާ ޤަދީމީ ތަންތަން އެބަވޭ. ވީމާ، މިފަދަ ތަރިކަތަކާ އާސާރުތައް ރައްކާތެރިކުރުމަކީ އަޅުގަނޑުމެން މިއަދު ކުރަންޖެހިފައިވާ ކަމެއް. އެހެންކަމުން މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާނީ ދިވެހި ތަރިކަޔާމެދު ރައްކާތެރިވާން ޖެހޭ މި މައުޟޫޢަށް. އާދެ، ދިވެހި ތަރިކަޔާމެދު އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހެނީ އެއީ ކާބަފައިންގެ ހަނދާންތައް ދިވެހި ތަރިކަ ރައްކާތެރިކޮށްދޭތީ. އާދެ، އެގޮތުން އަޅުގަނޑާއެކު ހިންގަވާ މިހާރުވެސް ގޮސް ދާރުލް އާސާރަށް. އޭރުން ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އޭރު ކާބަފައިން އަޅާ އުޅުނު، ރީތިވާން އަޅާ އުޅުނު ތަކެތި. އުޅަ، ފައްޓަރުބައި، ފަގުޑި ފަދަ ތަކެތި މިހާރުވެސް އެބަހުރި. މި ތަކެތި ރައްކާތެރިކޮށްދިނީމަ އިނގޭތޯ މިހާރު އަޅުގަނޑުމެންނަށް މި ތަކެތި ފެންނަން މިހިރީ. ކާބަފައިންނަކީ ރީތިވާން މަސައްކަތްކުރި ބަޔަކަށް ވާކަން އިނގެނީ. ވީމާ، ކާބަފައިންގެ ހަނދާންތައް ތަރިކަތަކުން އާކޮށްދޭތީ، ދިވެހި ތަރިކަޔާމެދު ރައްކާތެރިވުމަކީ މިއަދު އަޅުގަނޑުމެން ކުރަންޖެހިފައިވާ ކަމެއް. އާދެ، ރާއްޖެ އިސްލާމްވީ ކިހިނެއްކަމާ، ރާއްޖެ އިސްލާމްވިއިރު ތަޚްތުގަ ރެދަލިކުރައްވަން އިންނެވީ ކޮން ބޭފުޅެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ނަމަވެސް، އިސްދޫ ލޯމާފާނާ ދަނބިދޫ ލޯމާފާނު ކިޔުމުން މިކަންކަން ވަރަށް ތަފްސީލުކޮށް އެނގިގެން އެބަދޭ. އާދެ، މިހެންވެގެން އިނގޭތޯ އަޅުގަނޑުމެންގެ ތަރިކަތައް ރައްކާތެރިކުރަން ޖެހެނީ. ތާރީޚުގެ ހަނދާންތައް އަޅުގަނޑުމެންނަށް އާކޮށްދޭތީ އިނގޭތޯ. ދެން ބައްލަވާލައްވާ ބޮޑުތަކުރުފާނުގެ ޖިހާދަށް. އާދެ، އަޅުގަނޑުމެންނަށް އެންމެންނަށްވެސް އެބަ އިނގޭ ބޮޑުތަކުރުފާނަކީ ވަރަށް ގިނަ ޖިހާދުތަކެއް ކުރެއްވި، ޤައުމަށް ވަރަށް ބޮޑެތި ޚިދުމަތްތަކެއް ކޮށްދެއްވި ބޭފުޅެއްކަން. ނަމަވެސް، އެބޭފުޅާއަށްޓަކާ އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަ ގަދަރާ ލޯބި އިތުރުވެގެން ދަނީ އެބޭފުޅާގެ ރަމްޒީ އައްޑަނަޔާ ލޮންސިކޮޅު މިހާރު ފެންނަން ހުރީމަ އިނގޭތޯ. އެހެންވެގެން އިނގޭތޯ އަޅުގަނޑު ދަންނަވަނީ ދިވެހި ތަރިކަޔާ މެދު ރައްކާތެރިވާން އަޅުގަނޑުމެން އެބަ ޖެހޭ. އާދެ، ތި ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ތަރިކަޔަކީ ދިވެހިރާއްޖޭގެ ރަންބިސްއަޅާ ކުކުޅު. ވީމާ، މި ތަރިކަޔާ ފަތުރުވެރިކަމާ ގުޅުވާލުމުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އާމްދަނީ އެބަ އިތުރުވެގެންދޭ. އޭގެ ވަރަށް ރަނގަޅު ހެއްކެއް އިނގޭތޯ މިސްރުގެ އަހުރާމްތައް. މިސްރަކީ އެހާމެ ހޫނު ގައުމެއް. ވަރަށް ދިރިއުޅެން ވެސް ވަރަށް އުނދަގޫ ގައުމެއް. ނަމަވެސް، އެ ތަންތަނުގަ އަހުރާމުތައް ހުރުމުން އެ ގައުމުގެ ތާރީހު ވަރަށް ރަނގަޅަށް އަންގައިދޭތީ ފަތުރުވެރިން މިލިއަނު މިލިއަނު، އަހަރަކު މިލިއަނު މިލިއަނު އެތަނަށް ޒިޔާރަތް ކުރޭ އިނގޭތޯ. މިގޮތަށް އަޅުގަނޑުމެންގެ ގައުމުގައި ވެސް މިފަދަ ތަންތަން އެ ފަތުރުވެރިންނަށް ދައްކާލުމުން ފަތުރުވެރިން ގޮސް އެމީހުންގެ ގައުމުތަކަށް ގޮސް ބުނާނެ އިނގޭތޯ، މި ގައުމުތަކުގަ މިވެނި އެއްޗެއް އެބަ ހުއްޓޭ. ވީމާ، އިޤްތިޞާދާ ތަރިކަތަކާ ގުޅުވާލުމުން އަޅުގަނޑުމެންނަށް އިތުރު އާމްދަނީ ލިބިގެން ދާތީ އިނގޭތޯ އަޅުގަނޑުމެން ތަރިކަތައް ރައްކާތެރިކުރަން ޖެހޭނެ. އަދި އަޅުގަނޑުމެންގެ ގައުމަށް މިހާރު މި 50 އަހަރު ފުރިގެންދާ ރަންޔޫބީލް އަހަރު. އަދި އަޅުގަނޑުމެންނަށް ރަންޔޫބީލް އަހަރު ފުރިގެން ދާއިރު އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު އެއް ހިތްހަމަޖެހުމަކީ އަޅުގަނޑުމެންގެ އަތުގަ އެ އެއްބަސްވުމުގަ ސޮއިކުރި ގަލަން އޮތުން. ނަމަވެސް، އަޅުގަނޑުމެންނަށް އިތުރު ހިތްހަމަޖެހުމެއް ލިބިގެންދާނެ އެ ލިޔުއްވުން އޮންނަމަ. ވީމާ، މިފަދަ ދެން އަންނަން އޮތް ޖީލަށް މި ގަލަން ރައްކާތެރިކޮށް ނުދެވިއްޖެނަމަ، އެ ދަރިން ވެސް އަހާނެ ނޫންތޯ ކޮބައިހެއްޔޭ ގަލަން؟ ވީމާ، މިފަދަ ބޮޑުކަމެއް އިނގޭތޯ މި ތަރިކަތައް ރައްކާތެރިކޮށްދިނުމަކީ، އަންނަން އޮތް ޖީލަށް މިތަކެތި ފޯރުކޮށްދިނުމަކީ، އޭރުން އިނގޭތޯ ކާބަފައިންގެ ދިރިއުޅުނު ގޮތާ، ތާރީހުގަ ހިނގާފަ ހުރި ކަންތައްތަކާ އަޅުގަނޑުމެންނަށް އިނގެންދާނެ. އަދި އިޤްތިޞާދީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ފައިދާ ކުރާނެ ތަރިކަތައް ރައްކާތެރިކުރީމާ އިނގޭތޯ. އަދި އަޅުގަނޑު ދަންނަވާލަން އޮތީ މީ ހަމައެކަނި މިކަމާ ބެހޭ ފަރާތްތަކުން ކުރަންޖެހޭ ކަމެއް ނޫނޭ. އެއީ، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ވިޔަސް، ވަޒީރަކު ކަމުގަ ވިޔަސް، އާންމު ރާވެރި ބަޔަކު ކަމުގަ ވިޔަސް، ތަރިކަތައް ރައްކާތެރިކުރަން ޖެހޭ އިނގޭތޯ. އެއީ، ކޮންމެ ދިވެހި ފަރުދެއްގެ ވެސް ޒިންމާ އިނގޭތޯ. ވީމާ، އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، މީ އެންމެން އެއްބައިވެގެން ކުރަން ޖެހޭ ކަމެކޭ. އާދެ، ހަލާކުކޮށްލުމަކީ ދާދި ފަސޭހަ ކަމެކޭ، އަލުން ބިނާ ކުރުމަކީ އެހާމެ އުނދަގޫ ކަމެކޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތާމީ، މިހާރު އެއްޗެއް ތަރިކައަކަށް ހަދަންޏާ ކިހިނެއް ކޮން ކަމެއް ކުރަން ޖެހޭނީ؟ އޭތި ވަރަށް ގިނަ ދުވަސް ވާން ޖެހޭނެ. ވަރަށް ގިނަ ދުވަސް ވާން ޖެހޭނެ. ދެން ކޮން ސިފަތަކެއް ހުންނަން ޖެހޭނީ؟ އޭތި ވަރަށް ފުރިހަމަ ވާން ޖެހޭނެ އެކި ގޮތްގޮތަކުން. އެހެންވެ، ސުނާމީ ބިނާ ތަރިކައަކަށް ހެދޭނެހެން ހީވޭތަ؟ އާ. އަޅުގަނޑުމެން އޭތި ރައްކާތެރިކޮށްފިއްޔާމު. މައްސަލައެއް ނެތް. އެހެންވެ، ކިޔާދޭންވީނު އެސްއެމްއެސް ކުރަން ވީގޮތް. އަޅުގަނޑުގެ ވާހަކަ ކަމުދިޔަ ބޭފުޅުން އަޅުގަނޑަށް އެސްއެމްއެސް ކުރާނެ. ޖީއެމް ސްޕޭސް ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ އަޅުގަނޑުގެ ނަންބަރު 085 ޖައްސާފަ 438އަކަށް. ތާމިރަށް ފަނޑިޔާރުން ދެއްވާ ކުލަތަކަކީ ފަސް ރިހި.